한 생각에 제 마음이 불타는 냄새 느껴지죠? 역시 누가 연기. 을 바라보면 우리가 남다르거든. 그냥 확 타버리면 남친이 어떻게 나올까? 어떤 뭐? 언니가 쓴 거. 아 모모니 진짜 내가 그렇게 끼지 말라 그랬지. VM에서 그러면 어떡해. 나 창피해. 모모니 VM에서까지. 웃긴다 너네 진짜. 어쩔 수 없지. 생리현상을 참을 수 없으니까. 노래를 곧잘 좀 하실 것 같아요. 소중했던 내 사랑. Here, just bring up this arm. Yeah, exactly. So here, 5, 6, 7, 8. There we go. 8. 야, 너 임마, 어? 너! 형, 저 너무 방구가 끼고 싶어요. 지민아, 나도. 잠깐만, 살살 낄게요. 오! 아니, 이 냄새는? 형에게 주고 싶어서 20년을 참았어. 아니, 쓰레기를 먹었나? 네, 형을 위해서요. 나 역시 그래. 앞으로가 뭔 뜻이야? 방금도 소리 났습니다. 아닙니다, 여러분. 아직 안 나왔어. 안녕. 냄새. 말. 다른 데는 무슨 joke. 다른 데는 무슨 joke. 아 진짜요? 진짜 하자마자 갑자기 진짜네. 제가 지독한 친구. 막혀. 오케이 너 먹어 지금. 오케이 너 먹어 지금. 막혀 진짜 심해. 잠깐만요. 진정성 안돼. 안돼. 해명할 수 없어. 아니, 그거 말고. 방구, 잠에서 방구 낀 친구 있어요. 그 방구를 너는 성대모사 할 수 있으면 내가 먹게 해줄게. 그 방귀를 성대모사 해야 돼. 몇 개 먹어? 2개지. 이런 소리 났던 것 같은데? 이런 소리가 났던 것 같아요. 어떤 소리? 야 너무 좋은데 너 싱크로율 너 나와. 내가 좋아하는 방귀 소리였어. 아무거나 얘기해도 돼. 실패해도 데미지가 없어. 너 지금 방구 끼려고 살짝 엉덩이 들었지? 방구 끼면 너 이거 다 줄게. 진짜로요? 이상 다 줄게. 진짜로요? 아니야. 저 소리가 아니야. 뭐였어? 저 소리가 아니야. 들어요. 내리시고요? 이거 내가 제일 좋아하는 거야. 뱀뱀. 이거는 홍하나가 제일 좋아하는 거야, 인간아. 뭐야? 인간의 자연 방구 소리를 듣는 게 난 진짜. 박수 주세요. 박수 주세요. 박수 주세요. 여러분, 이 생리현상을 조절하기란